హాయ్ ఫ్రెండ్స్, ఫ్లిప్కార్ట్లో బెడ్షీట్ బుక్ చేసాం. ఎట్లుంటుందో చూద్దాం. మంచిగా ఉంటే తీసుకుందాం, లేదా మళ్ళీ వాందవానికి ఇట్లా తీసుకొని పోతాడు. సీల్ చేస్తున్నా చూడండి, ఓపెన్ చేస్తున్నా. కామెంట్లో తెలిపండి ఎట్లుందో ఏం కథో. మంచిగా లేదంటే మాత్రం ఇచ్చి పెట్టేస్తాం, మీ ఇష్టం. కానీ చూడటానికైతే మంచిగా కొడతాను. బాగుంది అని నేను అనుకుంటానా. కలర్ ఎంత తెలుసా ఇది? 150 రూపాయలు. మంచిగా ఉంది. సింగిల్ బెడ్, డబుల్ బెడ్ ఎట్లుంది చూడండి ఫ్రెండ్స్. ఓకే రైట్, లైక్ అండ్ ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. ప్లీజ్ ఏదో మాకు అనొచ్చినట్టు అంటున్నాం భయ్. మాకు అనొచ్చినట్టు అంటున్నాం భయ్. ఏదో వాళ్ళ ఆనందం.